హాయ్ ఫ్రెండ్స్, డాగ్స్ని లేదా మీ పెట్స్ని యూట్యూబ్లో అమ్మాలంటే మా ఛానల్ వాట్సాప్ నెంబర్కి వీడియో పంపించండి. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి ఫ్రెండ్స్. లెట్స్ స్టార్ట్ ద వీడియో. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మీకోసం టాప్ క్వాలిటీ డబల్ బోన్ గుడ్ క్వాలిటీ బీగల్ అడల్ట్ డాగ్ అనేది అమ్మకానికి అయితే తీసుకురావడం జరిగింది. ఓన్లీ 1 మేల్ డాగ్ అవైలబుల్ ఉంది. డాగ్ యొక్క ఏజ్ వచ్చేసి 8 months. అంతేకాకుండా ఈ డాగ్ అనేది చాలా యాక్టివ్గా ఉంటుంది. ఎటువంటి హెల్త్ ప్రాబ్లమ్స్ అనేవి ఏమీ లేవు. టాప్ క్వాలిటీకి సంబంధించిన బీగల్. ఇక డాగ్ ఉన్న లొకేషన్ వచ్చేసి నెల్లూరు డిస్టిక్, ఆంధ్రప్రదేశ్. ఇక డాగ్ యొక్క ప్రైజ్ అనేది 20K అనగా 20,000. ఇక డాగ్ కావాలన్న వారు ఈ వీడియో కింద టైటిల్లో ఓనర్ నెంబర్ అనేది డిస్ప్లే చేయడం జరిగింది. ఓనర్కి కాల్ చేయండి. డాగ్ యొక్క పూర్తి వివరాలు అనేవి వెరిఫై చేసుకున్న తర్వాత మాత్రమే మీకు నచ్చితేనే తీసుకోండి. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ. బై బై.